Hi guys, I'm back again today with another treasure video, and today we're checking out, I have no clue what this is actually. I failed to translate the title, like Google Translate, because I cannot do it on my own. And yeah, today we're not in the best energy mood, all that, because we are sick. Yesterday I had a fever, and I think it's kind of like going down now, but I still have like headache, and then my throat is still swollen. When I swallow, it hurts. So far that's what I have, but like the cold and the hot thingy, that was last night. I went through that, but anyways, who cares, right? The most important thing is we have this show that Treasure is on, not all the members, some of the members, and we're going to find out what this is. So let's get it. Bonna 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 love ya. Bonna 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 love ya. Oh. Bonna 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 love ya. Bonna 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 bonna. Ah, 이거 어디야 오늘? 어, 야 좋습니다. 아, 이제 익숙하실 거예요, 그죠? 오늘도 이동식 노래방 기계하고 지금 함께하고, 자, 벌써부터 뭐, 아, 지금 패션이 손에 또 간이 너클 하나 또 차고 있어요, 오늘. 아, 그만큼 힙한 분이 나온다는 건데, 오늘은 말이죠, 아, 제가 기대했던 분이 나옵니다. 예. YZ in the building, come on! 여러분들, YZ. I don't know if this is the way he speaks or like he has a unique way of speaking. Or is his accent a difference? Because he's the only one. Like every time they do the Daegu Busan accent, I never get it. But for some reason, his way of speaking is so different. Let me know. Or maybe I'm just hearing things, right? 이런 속설이 있습니다. 우리가 YG 출신 가수를 maybe 좋아하는 게 아니라 voice. 가수를 좋아하고 보니까 YG였다. 이게 진짜 그. 이 YG 팬들의 밈이거든요. 오늘은 그 YG 이 보이 그룹의 명맹을 이어나가고 있는 바로 빅뱅 NO! NO 이거 여기까지 아직 못 갔어요. 네네네네. 웬나 NO! 아 있네요. YG 보석합니다. 최재! 드디어 나오셨습니다. 첫 YG 이제 주자가 되어서 너무 저도 지금 설레고, 제가 그분들 앞에서 일단은 오늘도 시험에 한번 드는 정신의 방으로 한번 가보도록 하겠습니다. 가시죠! 자 이거 제가 도전할 거군요. Bone and bone and see my treasure. Let's get it. Come on. 반지부터 합격. 나 반지 열나 반지부터 합격. 나 반지부터 합격. Pass for the ring. Oh. Here's the audition. I like it. Okay. 나 낮에 타는 태양. 낮에 타는 태양 벽에 별 같아 It's the first beat! 내 세상 속에 네가 Sorry 떠오르니까 Let's go! 도망가자 여긴 폭탄 우릴 파괴하는 것들뿐이야 I'm so sorry. 결정해진 운명은 없다고 하지만 숨 한 번 생각해봐도 눈을 뜨고 태어났을 때부터 나 Born a born a born a love ya Yeah yeah Born a born a born a love ya Oh, oh, oh. Born, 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 I love ya.
홀린 듯이 뒤꿈 무늬 쫓아가지 예예 홀린 듯이 더 빠져 뒤 follow your lead 예예 네 맘에 못 열어 door 파고들어 너의 core forever ever along 갈 수 있게 아브라카다브라 널 반복되는 맨생마다 볼줄을 찾아 서기는 능기 돌고 돌아서 빠질 듯 끝나지 마 영원히 놓지 않나 no doubt no doubt no doubt I can say he's better at rapping than singing. That's what I would say. 정쪽에 힘을 썼으신. He's so like offbeat. 어디서 좀 노셨군요. 1차 심사 끝난 것 같거든요. 2차 오프라인 심사 가보도록 하겠습니다. 어? 네, 들어와주세요. 예, 예. I thought he's gonna sing another song. 아, 이거를 찍으라. 아, 난 무슨 애착 인형입니다. 반갑습니다. 아, 반갑습니다. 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 아, 네. 저는 참가번호 555번 30살의 아이돌을 꿈꾼다. 저 김민우입니다. 네. 네. 반갑습니다. 반갑습니다. 네. 저 오늘 멀느 멀느 걸음걸이로 하루 종일 걸었습니다. 아, 좋아요. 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 앉아서 심사 봐주셔도 됩니다. 아, 네. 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 진짜. 아, 이렇게 TV에서만 보던 것처럼 정말 감회가 남다르네요. 아니 저희도 예. TV에서 보는 것처럼 예예 예. 연예인 보는 것 같아서. 아 그렇습니까? 근데 너무 멋지고 너무 잘생겼어요. 예, 아니 어디서 좀 노신 느낌이 나가지고. 아 사실 안 놀았다면 우수하지 않았겠죠? 아 와이지 예, 예. 와이지다. 근데 아이돌 될 수 있을까요 저? 아, 아니요 근데 아직은 저희가 좀 더 몇 개 봐야 될 것 같아요. 아, 제가 뭐 장기 자랑도 하겠습니다. 막 저희 오디션 때 그런 거 있었거든요. 예예 예. 끼 부려봐 막 이런 것도 있었거든요. 아 끼 끼요? 아 네. 개인기 이런 거 한번 보여주시면 예. 있으시면. 그 저 빅뱅 선배님의 어오 판타스틱 베이비 그 후렴구 춤 추겠습니다. 좋아요 좋아요. 나나나나 거기부터 해주세요. 아 오케이 좋습니다. 1, 2, 3, 4 나나나나나나나나나 Say what? Fantastic baby what? I don't know what is happening. 여기까지입니다. 요. 요. 이게 저는 그러니까 보나보나까지는 정말 좋았어요. I can't believe our robot is more flexible than him. 이유가 에너지 와이즈 가져야겠다. 저는 개인기에서 조금 자 미미는 이 노래 인기인가요? 시즌 2 드디어 왔습니다 여러분들 전 세계 재팔 YG 트레저 Let's get it go! 네 분이나 나왔어요? 미쳤다 이 조합 어떻게 골라? 일단 저를 조금 미미는 어떤 존재 혹은 이 프로그램의 존재 아세요? 당연히 알죠. 준규 덕분에 많이 들었었어요. 네. I don't know. Let me know. 제가 그 그룹톡에다가도 네, 맞아요. 미미미는 이제 노래 부르는 것도 예. 이렇게 그리고 보여주고 네, 너무 웃겨가지고 아, 네네. 그리고 또 뭐 정우는 또 이제 성대모사 같은 걸 잘하고 아, 잠깐만 이거 일단 초장부터 안 들어볼까? 미미는 아, 미스리는 성대모사 박정우 씨 보고 싶었어요. 그냥 말할게. 이거는 그냥 쇼츠 각이야. 이건 정해졌어요 사실. 아니 근데 이게 진짜 짧아가지고 이게 오히려 반응이 쌓여질 수가 있다. 아니 그냥 사람으로 넘어가야 돼. 그래도 오케이. 괜찮아야 돼. 그냥 바로 가야 돼. 딱 한 글자입니다. 가볼게요. 오케이 오케이. 노아키요. 노아키요. 똑같죠. 그럼 바로 넘어갈게요. 이게 정우 씨가 그래도 일단 뭐 강력한 노래가 있잖아요. 아 그렇죠. 아니 본업에 충실해야 돼. 아 그렇죠. 그러니까 서브를 더 잘하면 이상하다. 넘어갈게요. 어쨌든 뭐 기본적으로 제 노래 이 보나 보나 열 분의 노래를 혼자 부른 거예요. 또 그러기도 하죠. 밑밥을 좀 깔고 있는데. 네네네. 예, 그런 거 이제 감안해서 어땠어요? 아 근데 현석이 형이 아 진짜 너무 무조건 데리고 와야 된다고. 배워야 될 거 타고난 그게 있는? 아니 그러니까 실력은 연습을 하면 돼요. 근데 기본적으로 타고난 에너지랑 끼는 못 배워요. 근데 그거 맞는 것 같아요. 네. 진짜 타고나는 거긴 해요. 근데 그걸 타고나셨어요.
트레저가 인정한 네네네네. 예비 아이돌 네네네네. 이렇게 또 확인을 하고요. 제가 사실 또 YG 추구미 아니겠습니까? 아. 사실은 2, 3년 전부터 네. 덕질운수나 이런 컨텐츠를 하면서 늘상 저 언급했었고 네 맞습니다. 짤 볼 때마다 트렌드가 더 나와야 된다. 아. YG 팬이면서 이 명맥을 이어가야 되잖아. 네 맞습니다. 계속 언급을 했었고 네. 저는 일단 한 분씩 갈게요. 일단 저는 요시 씨. 오, 네. 2년 전이었습니다. 빅뱅 선배님들 봄, 여름, 가을, 겨울 곡이 나왔을 때 아, 네. YG 네, 그룹분들이 다 리액션을 했었어요. 맞아요. 기억나십니까? 2년 네, 전에? 네 맞아요 기억나요. 그때 GD님 파트를 네. 들으면서 네. 우셨어요. 맞아요. 우셨어요. 우셨어요. 그때 빨간 머리셨어요. 네 맞아요. 오. 난 그걸 우는 걸 보고 울었어. 나 그 부분을 진짜 요시 나 진짜 아는구나. 그래서 아 그때 요시 아 이분 정말 감성이 너무 순수한 사람인 거 이걸 느꼈거든요. 왜냐면 제가 진짜 그 첫인 때부터 빅뱅 선배님도 계속 보고 예. 이렇게 하고 싶다 해서 네. 바다를 건너서 저도 그랬거든요. 이렇게 왔는데 바다까지 건너서 이렇게 뮤비를 보니까 너무 감동 받았어. 그때 바이브가 있었다는 거야. 그렇죠. 그리고 4, 5년 전 벌써 흘렸을까요? YG 보석과 박수 한번 주세요. 이거는 조금 부끄러운 순간일 수 있겠지만 일단 현석 씨. 현석 씨를 굉장히 많이 응원을 했거든요. 저는 이제 사실 Maybe he just talks fast. 어? 랩을 좋아하고 현석 씨 나 메인 들어가겠다. 이렇게 생각으로 1, 2, 3회차 보는데 너무 많이 혼나는 거야. 그때 좀 기분이 어땠을까요? 그래도. 그때 당신은 약간 모든 걸 다 자포자기한 상황이었어요. 왜냐면은 이래도 안 되고 저래도 안 되고 이러고도 안 되고 저래도 안 되고 그냥 자포자기 상태로 그냥 에라몰라 이 메타로 갔던 것 같아요. 아~ 오히려 그래 네. 사실 또 애정이 있으니까 네 맞아요. 네 그렇게 또 고칠 점 또 얘기를 해주는 거 같아요. 네 맞아요. 그리고... 지금 생각하면 감사하죠. 근데 현석 씨는 죄송한데 입술을 뭐 하나 박았는데 지금 식사 자체가 괜찮나? 네 괜찮아요. 아 가끔 흐름내리긴 한데 문제 네, 구내식당 이용 시 좀 준비해야 되시네요. 네 맞아요 맞아요 맞아요. 와 이게 그럼 여기서 또 우리가 하나 체크를 안 해볼 수가 없는 게 요즘 뭐 땡땡적 사고 뭐 이런 말이 밈이잖아요. 네. 중기적 사고인데 잠깐만요. 최고가 되지 못할 건 최악이 되죠. 아~ 이게 의미심장한데요. 네. 네 괜찮나요? 맞아요. 근데 이게 그냥 저는 또 인생이 또 이렇게 살아보면서 한쪽으로 이렇게 치우쳐진 삶이 네. 되게 좀 불리한 거 좀 느껴가지고 지금 긴장 많이 되나요? 괜찮아요. 좀 말을 잘해야 돼가지고 아 괜찮습니다. 네. 그래서 개인적으로 좀 약간 아니네 그러니까 어? 오히려 추수, 이미 최악이다. 야 됐다. 그러니까 오히려 한쪽으로 괜찮은데 근데 저도 뭐 나쁜 의도로 한 게 아닌데 아, 네. 이게 또 이제 팬분들 사이에 되게 밈이 돼가지고 네, 밈이 된 것 같더라고요. 그러니까 사실 중간이 될 바에 우리가 적극적으로 활동을 하자 뭐 이런 느낌 아니겠습니까? 네, 그렇죠. 그 생각이었던 것 같아요. 그렇죠. 부얼다이 뭐 이런 거네. 아, 맞아요. 부얼다이. 맞아요, 맞아요. 트레저 정신 아니겠습니까? 부얼다이. 좋습니다. 그리고 뭐 요시 씨는 요즘 네. 힘들 때마다 현석 씨 방에 쳐들어가요? 아, 네, 맞아요. 이게 왜 그래요? 옛날에 검정고시 그때였어요. 한국에서 제가 태어났을 때 처음에 그 한 언어가 일본어였기 때문에 일본어로 처음에 너무 힘들어가지고 현석이 형 방에 들어가서 네. 거의 매일 방. 왜 현석 씨였을까요? 현석 씨 어떤 그 강한 뭐 F 세제곱이에요? 잘 들어준다는 얘기를. 네, 되게 고마워. 일본 때 힘들었니? 너가 네. 염색할래 뭐 이런 것들. 그래서 빨간 머리. 그래서 빨간 머리. 그래서 빨간 머리. 그때 그때가 강렬하게 됐다. 네. 그 지금 머리 스타일은 브라운으로 살짝 그냥. 약간 차분하게 이번에는. 아 차분하게. 근데 내 생각에 정우 씨가 제일 차분한데. 여긴 염색 아예 안 했다. 아 그쵸. 아 저 한 번 탈색을 잘못해서 두피염이 생겨가지고 이제 못 해요. 아 맞다. 네. 건강 관리. 이거 진짜 싫어요. 네. 이거 진짜 싫어요. 이거 진짜 싫어하고. 이거 MSG 없어. I didn't know that. 이거 제일 맞다. 저는 여기 달고 일어나야 돼. 건강해요. 전 오히려 건강해요. 사람마다 다르. 그래서 맨날 하고. 그러니까 비니까지 또 쓰는 어디에요? 네, 맞아요. 아 미쳤습니다. That's why he doesn't do Chinese a lot. 첫 번째 들어가 보도록 하겠습니다. 트레저한테 보나 배우기. 예. 뭔가 레슨배워봐. 네. 일단 현석 씨 파트가 먼저 시작되죠. 네. 가보겠습니다. 네. 예 예. 홀린 듯이 뒷공문이 쫓아가지. 예 예. 홀린 듯이 떠받쳐 뒤. Follow your lead. 예 예. 자 여기까지 좀 어땠나요? 예예예예예예예 좋아요 진짜? 너무 좋아요 네. 진짜 좋아요 좋아. 아, 왜냐면 딕션이 생각보다 괜찮아요. 저 딕션은 굉장히 좋아요. 네 그러니까요. 발성 괜찮잖아요. 네, 맞아요. 발성도 좋아요. 발성 걔는 MC가 아니다. 아 그쵸. 약간 뭐 형 우쭈쭈하는 느낌이 없잖아요. 아니요 저 진심이에요. 이게 진짜 진심이에요. 네 맘에 문 열어 door yeah. yeah. 파고들어 너의 core yeah. Yeah. Forever ever alone 갈 수 있게 아빠카타 브라 아빠카타 브라
현석 씨 파트 16마리 완벽하게. 아, 완벽. 찢으셨어요. 저한테 계속 승이 안 차네요. 말로 해요, 표정을 하지 마. 아니 저 뒤에까지 다 듣고. 아, 저거 네. 아, 저거 싶었다. 전체적인 게 보는 친구들. 네. 네, 저 양반 파트 꼭 한다. 여기가 이제 우리 그 저음의 또 황태자. 아, 그렇죠, 그렇죠. 일단 가보도록 하시다. 포즈 좀, 이거 잠깐. 포즈 좀, 이거 잠깐. 아, 이거 쳐. 아, 이게 되게 빠르던데. 야, 이거. 음감은 맞출 수 있나? 폰트 러비안 너 뭐니 전부 다 폰트 러비안 너 위에 전부 다 거절은 거절하란 너 말고 아무것도 안 담아 네 품에 난 갇혀 감싸줘 엑세스 앤 노우스 엑세스 앤 노우스를 루트보다 잘하는 그쵸 엑세스 앤 노우스 어머 나 루트가 없는데 지금 거기서 아 루트는 따로 제가 따로 제가 네 트레저 뒷담은 좀 해야 할까 다 익혔을 거야 요 다음에 네네네 나온다 어떻게 다들 왔습니다 널 봐 목대는 매 생마다 볼트랩에 찾았어 기대는 게임 돌고 돌아서 마치 표파 내 마지막 영원히 놓지 않나 No doubt! That was good! I think he does Yoshi's part the best I mean, 현석 and Yoshi's part 저희 멤버들도 잘 따라 I think Yoshi's the best 아 그래? 맞아요 맞아요 그 다음에 이제 보컬이 좀 Oh gosh. 변내 세계만 말해. 가성이 좋아. 정해진 운명은 없다고 하지만. 오, 오 믹스 보이스? 생각 달라졌죠? 아니 가성이. 어 가성. 저 저랑 똑같은데요, 그냥. 변내 세계만 말해. 근데 까도 돼 얘들아. 아니 이거는 좋아서. 우리 진짜 좋아요. 그건 아닌데. 아 이건 아닌데. 형이 YG잖아요. YG. 아 그러니까 우리는 막. 여기는. 음악에 정답은 없어요. 정답이 없는 거야? 자유. 맞아요. 자유. 자유를 갖고. 자유. 맞아요. 아 정우 씨 한 번만 해줘. 아 진짜. 네, 좋은 거, 아 좋은 정우 씨. 아니 근데 분위기가 좀 대낮에 앉아서 아 후 그래 그래 후 보석함 시절 살려서 오케이 오케이 그때 그 간절함 오케이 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 Your magic in my mind You are magic in my mind 정해진 운명은 없다고 하지만 와 열긴 하네요 아까 얘기라도 야, 너 형님한테 그러지 말라고. 죄송합니다. 손만 좀 숨기는 편이다. 아, 죄송해요. 죄송합니다. 숨 한 번 생각해봐도 눈을 뜨고 태어났을 때부터 난 꽁꽁꽁글 꽁꽁꽁글 버느버느버느 love ya 이게 보나보나 발음이 네. 너무 웃긴 것 같아요. 보나보나 그 발음이 네. 디렉 했을 때 그 발음이랑 똑같아요. 맞아요. 맞아. 최현석 씨 버전 들어볼까요? 보나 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 love ya 보나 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 love ya 오! 보나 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 love ya 보나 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 2절 배워서 박수 주세요! 와! 이어졌고 네. 어, 준규 씨의 속마음이 공개됐지만 아, 네. 그래도 아니 그게 정우 씨 정우 씨 처음이 긴가민가 했지만 결국 생라이브를 듣고 바뀌었어요 마음 아 그쵸 그쵸 그렇죠. 진짜 어, 우리가 이제 메인 코너 들어가기 전에 아, 신곡이 나왔어요 아, 네. 아 제목은 깽깡 예 깽깡 어, 혹성 탈출 보셨어요 못죠 맞죠 맞죠 영감을 받았다 아니다 아니에요 킹콩만에서 영감을 받았어 아, 침패 달라? 아, 그러니까 나는 킹콩이 나올 줄 알았는데 종이 달라 킹콩 탈출 나왔어 킹콩이 있는데 아, 미안해요 아, 킹콩이 있구나 킹콩 있잖아요 아, 킹콩이 있어 더 커요, 사실 아, 죄송해요, 죄송해요 사실은 우리가 유인원이나 침팬이 수준이 아니라 더욱더 거대한 사람 네, 아예, 아예 아이진 사실 뭐 고개다 이 멤버들 참여를 굉장히 높은 걸로 유명합니다 어떻게 참여가 좀 멜로디나 뭐 가사 부분이 있어서 전 노래 쓰다가 제가 혹성 탈출 한번 찍을 뻔했어요 그 정도로 빡셌다? 네. 일단 기본적으로 일단 댄스 장르의 곡인데 아, 댄스. 그 사운드, 다이나믹한 사운드에 비해서 또 가사는 또 같이 어, 궁금하다. 느낌이 있어요. 그래서 코너를 준비했거든요. 네. 바로 가사 해체 분석기! 오케이! 분석! 인기인가요 메인 코너입니다. 여러분들의 가사를 제대로 분석해서 과연 아, 팬분들이 예상과 맞는지 이런 것도 좀 비교를 하는 거거든요. 네. 1절부터 한번 가보도록 하겠습니다. 네, 알겠습니다. 아, 일단 킹콩 우리가 딱 들었을 때는 이런 생각이 있거든요. 킹콩을 바라보고 우리가 이 노랫말을 뽑는 건지 아.
아니 여러분들이 킹콩인지. 가사로만 봤을 때는 우리가 저희. 아 가사로만 봤을 때는 네. 기본적으로 여러분들 킹콩이라 생각하고 들어갔다. 네 맞습니다. 아 오케이 아, 축하드립니다. 아 감사합니다. 킹콩 킹콩이에요. 인간. 아. 한번 가보도록 하겠습니다. Are you so fire? 자 소녀야 넌 뜨거워. 자 그 여성분을 통해서 이렇게 불타오르는 뭐 이런 느낌인데요? 네 맞아요. 그러니까 이건 킹콩 여자친구인가요? 네 맞습니다. 아 그렇구나. 혈관 깊이 퍼져 다 올라. 이게 그러니까 혈관 불을 딱 지펴가지고 이제 슈퍼 이런 느낌인데 네네. 이게 지금 내 혈관이 들어온다는 거예요? 제가 조금씩 퍼지기 시작하는 거죠. 아 그러니까 피가 도는 것처럼 네네. 그분의 사랑 때문에 지금 혈관이 타오르는 그런 감성. 네네. 어 좋습니다. 자, 이런 구석 처음이죠? 네 맞아요. 어, 예 수강생 마인드로 네, 네 맞아요. 어, 이런 구석도 있어요. 네네네네. 싸인데 아 여기 나오네. 그러니까 킹콩 그 어떤 그 무리에서 내가 지금 왕이다. 네 다 같이 비켜라. 네 우리 컴백했다. 내가 얘가 왕이다. 아 너를 한번 거기... 선포하고 들어가네. 네 그렇죠. 간장 선거 마인드. 네 그렇죠. 나 지금 얘기 시작 훈화 말씀 시작한다. 너무 좋아 너무. 뭐하는 게 살짝 연단이 올라오는 에 맞아요 맞아요 맞아. 좋습니다 What you want? 아 오케이 내가 공약을 뭘로 걸까? 피자 먹고 싶어 햄버거 먹고 내가 피자 사줄게 햄버거 줄게 콜밥 사줄게 Let me talk about 말해줄게 지금 이걸 강조를 엄청 했잖아. 네. 뭔가 지금 킹콩이 지금 말해주고 싶은 게 엄청 뭐가 있네 지금. 아, 전달하고 그래. 싶은 메시지가 빠그로 있다 지금. 그렇죠, 그렇죠, 그렇죠. 여기 또 나오네. 그러니까 지금 혈관에서 뼈까지 갔다 그지. 사랑이 그러네. 사랑이 자 질러줘요. 자 혈관에서 뼛속까지 가버렸어. 네. 그러네요. 네 병원 한번 가야 돼요. 네. 아 진짜 몸져 누기 직전이야. 막. 그러네요. 혈관 펌핑하고 난리 났어. 네네네네. 기본적으로 해외 투어 돌 때 좀 분칠 많이 해요. 그래서 영호 씨. 남의 좋다. 아니 저 지금 약간 국어책 리액션 다 나왔어요. 강의 듣는 느낌. 강의 듣는 거죠. 유시 괜찮죠? 집중하고. 아 집중하고 있어요. 아 좋습니다. 네네네. This is what we came for. 근데 얘는 근데 되게 일차원적이다. 되게 일차원. 내가 여기 지금 온 이유가 있고 내가 너에게 막 하고 싶은 말이 있고 그거예요. 나 지금 사랑은 차오르고 있고 혈관 계속 얘기해. 맞아요 맞아요 맞아요. 계속 흥분 상태야. 맞아요 지금 격양된 상태. 어 격양? 어 짓... 아 여기서 좀 이제 시적인 가사가 나오네요. 이거 누구 받으세요 여기부터? 짙은 어둠이. 짙은 어둠. 절 버튼. 정우 씨구나. 정우 씨한테 물어봐야겠다. 나이스. 이번에 정우 씨랑 대답해 볼게요. 네. 자 짙은 어둠이 두려워. 뭐가 그렇게 두려웠어요? 오케이. 밤 되면 뭐가 외롭나요? 어 외롭. 아니 부모님 생각. 아 그쵸 그쵸 그쵸. 예, 고향이 그리워질 때가 있으니까. 예. 꺼진 내 불을 밝혀줘. 예, 요즘 뭐 고시 공부해? 어떤 불이? 어. 네, 등불이. 근데 사실 저도 네. 잘 모르겠어요. 네, 그냥 아, 그쵸? 네. 뒤에 거랑 연결이 되는 거예요. 네 사랑의 숨쉬 그게 내 세상이니까. 그러니까 세상에 꺼진 불을 밝혀달라는 거죠. 그러니까 이 킹콩의 동력은 네. 어떻게 보면 상대방이 사랑이네. 그렇죠. 맞아요, 맞아요. 사랑이 혈관에 들어오지 않으면 난 숨쉴 수 없어. 네. 이 걸도 사실은 흠이분 중에 한 명일 수 있다. 네. 아, 진짜. 네. 아이. 아, 네. 좋잖아, 분명히. 정확하다. 맞아요. 강민혁 씨. 아유. 진정성을 다 죄송합니다. Lose control, never ever stop. 오늘 그날 밤새 한번 놀아보자. 컨트롤이 안 되는 거예요. 이거 축제 때 엄청 틀겠다. 나 타이밍 좋다. 지금 5월 말이니까 여름 딱 들어갔을 때 곡 하나 틀면은 그냥 모든 사람 킹콩 돼버린다. 그죠. 그게 되겠죠. 2절 들어가겠습니다. 네가 원한 대로 올라 꼭지점. 어 잠깐만요. 이거 한번 우리가 볼 포인트예요. 꼭지점 어떤 뭐 어떤 어 제가 썼는데 그 킹콩 그 빌딩 올라가잖아요. 네 맞긴 해요. 아 클라이밍이네 이거는. 고시 씨가 올라서 꼭지점 그러면 뭐 건물 막 끝 정도 될까요? 네. 뭐 옥상? 이거 잡고 이거 있잖아요. 잠깐만 이거 원하는 거를 지금 Let me talk about 했잖아. 그게 사실은 여성분이 나를 붙잡고 한번 올라가서 요구했던 것 같기도 하고요. 킹콩한테 수도 있는. 네. 그러니까 어 건물에 아. 어떤 상징적으로 네. 함께 와 함께 둘이 가자. 아 근데 오빠 나 고소공포증 있어. 안 죽어 아니야. 내가 붙잡고 있잖아. 나트메야. 어 약간 그런 이런 거 아니에요? 고시 씨 그런 느낌. 괜찮다. 저. 구수하네. 아 역시 구수하네. 뭐 그러니까 건물 올라간 과정에서 다른 필요 없는 건물 그걸 부수기도 하고. 그러니까 널 위해서 일단 가고자 하는 길을 가야 되니까 네. 그 중간에 장애물들은 그냥 제끼네. 네, 제끼죠. 넌 넘겨요. 그래서 필요 없어. 어, 너만 있으면 만사다. 오케이. But 내 베이비에게 책임을 물지 마. 건물 다 부서지고 사람들 피 철철 흘리고 있는데 다 내 잘못. 내가 경찰서 갈게. 돈은 내가 낼게. 이걸 지금 사회에 외치는 거 아닙니까? 그렇죠. 표현이 신선하다잉. 아 좋아요. 죄 와. 죄라면 그러니까 그 베이비에게 만약 죄가 있다면 그거는 사실 내 마음을 뛰게 한 거야. 와. 내가 이거 친 것이니까. 로맨틱 편지 하나 썼다. 네, 시집 와서 썼죠. 볼 같던 아, 그러니까 사실은 나는 킹콩이고 자연 중에서 그냥 평온하게 살고 있었는데 네. 내가 이렇게 심장이 뛸 줄 몰랐네. 맞아요. 이런 느낌이네.
진주 마냥 빛나. 와, 돌인 줄 알았는데 진주였단 말이야. 제발. 아이고, 사 미쳤다. 야, 그러게요. 또 뭐가 두렵다, 정훈 씨가? 계속 두렵다, 그지? 네, 그렇죠, 그렇죠. 사랑해. 난 네 사랑의 숨 쉬어, 그게 내 세상이다. 진심은 사실 정훈 씨 입을 통해 또 전달이 되고 있는 것 같습니다. 쭉 이제 반복이 되다가 I'm horny. 자, 여기서부터는 이제 좀 굉장히 터칭한 순간이에요. 이제. 네. 이제 막바 진짜 막바지. 아, 막바지. 이제 진짜 엠파이어 스타일. 이제 데리고 가는 거죠, 이제. 아, 이제 마지막 천천함, 천천히 무도록. 살살 카메지. 널 끝까지 포기 못 해. 한 순간을 포기해 줄 거야. 그러니까 내 생각엔 여자분이 뛰다가 다리 많이 아픈 것 같은데? 예, 그러니까 제가 그러니까 요시 씨가 건물 한번 데리고 갔잖아. 예, 맞아요. 그러니까 거의 관절염 한번. 예, 맞아요. 널 끝까지 포기 한 순간. 그러니까 엄청 지금 화딱지 옆에서 나한테 그래도 난 널 포기 못 해. 끌고 가는 거고. 할부슈죠. 널 간다 간다. 널 네, 품에 안고 올라. 우리 둘만. 아, 그렇죠. 그 종착점은. 그렇죠. 트레저와 트메가 있는 아름다워. 왜냐면 해피엔딩으로 끝내는 거죠. 아, 좋습니다. 당신이 원하는 곳에 데려가 주겠다는 곡을 표현한 티곡에서 박수 주세요. 깽깡. 진짜 신기하네. 야, 이게 완벽하죠. 쓰면서 네. 많이 이렇게 보기 좋은데 트레저분들의 목소리 좀 들어보고 싶거든요. 네네네. 네, 뭐 살짝 가능할까요? 아, 네, 좋아요. 내 사랑의 숨쉬어 그게 내 세상이니까 Here we go Make it make it dry Yeah my love is like king Come 내 심장이 펑 펑 Lose control Never ever stop Do it here we go bass Drum We go hard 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 노래 처음 들었는데도 펌핑이 되네. 아, 네. 네, 기본적으로 타이밍 너무 좋고 여름 다가오고 있기 때문에 제대로 또 네. 축제 분위기를 트레저가 또 만들어주면 좋겠습니다. 아, 너무 네. 네. 우리가 노래도 노래인데 사실 아이돌에도 덕목이 춤. 아이. 아, 제가 요즘 춤을 좀 그 신곡들 배우고 있는데 네, 잘 추세요. YZ 기반의 어떤 네. 트레저 자유로운 춤 한번 네, 네. 배워도 될까요? 아니요. 춤 배우러 가시죠. 일단 이번에 킹콩 주요 안무를 배워볼 텐데 한번 근데 네 분이 추는 걸 제가 볼게요 일단. 아, 네. 일단 보고 배울 수 있는지 가능한 건지 가능합니다. 가능하다. 아, 좋습니다. 한번 보여주시죠. 네. 예? Go, let's get it. Come on. 아, 기본적으로 이거 있고. 됐네요. 수고하셨습니다. 됐다. 현석 씨. 아, 죄송합니다. 아, 일단 이거 제대로 하나하나. 걸렸네요. 아, 어디부터 좀 배워볼까요? 네. 처음에 here we 때 here we 하고 그냥 냅다 뛰어오면. here we 오른쪽부터 가나요? 우리 왼손이. 왼손. 네, 그렇죠. 지금 딱 그. 왼손. 하나, 둘, 왼, 왼. 오케이, 오케이. 자, 왼, 오, 왼, 왼. 떠 있잖아요. 떠 있죠? 여기서. 찝으면서 총모양 손을 아타 네 오케이 찝고 네 찝어 둥둥 여기 좀 건방지게 Y 스타일로 그냥 가도 돼요 그냥 Y 스타일로 네 맞아 둥둥 좋아 그냥 좋아하고 저 왼쪽에서 탄탄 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 오케이 탄탄 탄탄 네 오 네 이게 퉁퉁퉁퉁 그냥 퉁퉁퉁퉁 네 맞아요 맞아요 그렇죠 퉁퉁 퉁퉁 Good answer. 퉁퉁. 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 빨리 들어오고 하셔야 돼요. 퉁퉁. 퉁퉁. 그쵸, 쇼, 쇼, 쇼. 그 다음에 그냥 킹. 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 콩. 콩. 심장. 심장. 이 펑. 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 이렇게. 다 됐다. 딱 이 정도. 풍선이 형 같은데요? 파이널스 로크 마이크 한번 해보시죠. 아니, 일단 믿으셔요. 일단 믿으셔요. 일단 한번 가볼게요. 가보죠. 제가 약간 뒤에서 네, 그럼 저희가 순간 아, 있을까요? 아, 센터에서. 네, 중간, 센터에서. 네, 센터에서 해요. 가보시죠. I'm gonna watch him. If I can keep my eyes on him. 기회 나옵니다. 가, 가. Here we go. 오케이, 오케이. 좋다. 가, 가, 가. King, go. 심장이 펑, 펑. 네. I already lost him. Yes. 오, oh, there's more. 자, 심장이 뻥. 야, 여기 잠깐. 킹. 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 콩. 아, 킹 올리는구나. 네. 심장이 빵빵. 오케이, 오케이, 오케이. 빵빵빵빵. 처음부터 한 번 더 연습해볼게요. 네, 네. Go. 달려, 달려, 달려 drop.
Yellow like king. Go. 심장이 빵. 빵. 아이. Yeah. Yeah. When the music comes on though, he gets lost. Oh, sure. Because it's so fast. Like having fun now. Oh, I wanted him to go to the rap. That was so fun. That was so fun. I've never watched his show before. It's the first time. And that was interesting. That's fascinating. Like, I cannot remember dance songs, even rap of most groups, right? Like, he does this with other people, I believe. So, like, just remembering and being able to perform in front of, like, different people all the time, I cannot do that. So, props to him. But, yeah, this was really, really funny. Maybe today we had just a little bit lower energy, but hopefully Saturday we will be back like better 100%. Now we're kind of like 75%, like, you know, ourselves. But anyways, beautiful peeps, thank you, and I'll see you on Saturday. Bye.